쳐야 될 것 같은데. 응, 하나 쳐. 처음에는 무조건 하나 치우고 가. 뭐 잡힌다 여기. 아 여기가 어렵네. 아 여기도 안 좋네. 오른쪽에도 발 있디. 오른쪽. 턱알이. 응. 오케이. 그 위에 손홀도 좋고. 오케이. 가볼게요. 오른쪽이 오른발 또 있다. 좋은 자리. 응. 오케이, 오른발 좋은 자리. 오케이. 혜인이 살았다는 거가. 아까 손님 누구세요? 네. 다리 좀 보게. 네. 아 여기 안 좋네 홀드. 오마이 갓이다. 친화도 A 하는 거야? 여기가 더 빠른 것 같아서. 추워. 아, 짝지는 알겠다. 될지 안 될지는 모르겠지만 왼발 우측 그렇죠. 우측까지 올라야죠. 안 돼. 넘어와야 되나 보다.
그렇죠. 예. 편하죠. 화이팅! 완료. 딜레이제.